ఓం శ్రీ పరమాత్మనే నమః. తొమ్మిదవ దశకము. ఛందస్సు పృథ్వీ. స్థితః స కమలోద్భవస్తవ హినాభిపంకేరుహే కుతస్విదిదమంబుధావుతితమిత్యనాలోకయన్ తదీక్షణ కుతూహలాత్ ప్రతిదిశం వివృత్తాననః చతుర్వదన తామగాద్వికసదష్టదృష్ట్యంబుజాం మహాన్నవ విఘూర్ణితం కమలమేవ తత్కేవలం విలోక్య తదుపాశ్రయం తవ తనుం తు నాలోకయన్ క ఏష కమలోదరే మహతి నిస్సహాయో యహం కుతస్విదిదమంబుజం సమజనీతి చింతామగాత్ అముష్య హి సరోరుహః కిమపి కారణం సంభవేత్ ఇతి స్మ కృతనిశ్చయः స ఖలు నాలరంధ్రాధ్వనా స్వయోగబలవిద్యయా సమవరూఢవాన్ ప్రౌఢధీః త్వదీయమతిమోహనం న తు కళేవరం దృష్టవాన్ తతः సకలనాళికా వివరమార్గగో మార్గయన్ ప్రయస్య శతవత్సరం కిమపి నైవ సందృష్టవాన్ నివృత్య కమలోదరే సుఖనిషన్న ఏకాగ్రధీః సమాధిబలమాదధే భవదనుగ్రహైకాగ్రహీ శతేన పరవత్సరై దృఢసమాధిబంధోలసత్ ప్రబోధ విశదీకృతः స ఖలు పద్మినీ సంభవः అదృష్టచరమద్భుతం తవ హి రూపమంతదృశా వ్యచష్టపరదృష్టధీర్భుజగభోగభాగాశ్రయం కిరీటమకుటోల్లసత్కటకహారకేయూరయుక్మణిస్ఫురితమేఖలం సుపరవీతపీతాంబరం కలాయకుసుమప్రభం గలతలోల్సత్కౌస్తుభం వపుస్తదయి భావయే కమలజన్మనే దర్శితం శృతిప్రకరదర్శితప్రచురవైభవశ్రీపతే హరే జయ జయ ప్రభో పదముపైషి దృష్ట్యాదృశోః కురుష్వ ధియమాశు మే భువన నిర్మితౌ కర్మఠాం ఇతి ద్రుహిణ వర్ణిత స్వగుణబం హిమా పాహి మాం లభస్వ భువనత్రయీ రచన దక్షతామక్షతాం గృహాణమదనుగ్రహం కురు తపశ్చ భూయో విధే భవత్వఖిల సాధనీ మయి చ భక్తిరత్యుత్కటేతి ఉదీర్య గిరమాదధా ముదితచేతసం వేధసం శతం కృతతపాస్తతశ్చ ఖలు దివ్య సంవత్సరాన్ అవాప్య చ తపోబలం మతిబలం చ పూర్వాధికం ఉదీక్ష కిల కంపితం పయసి పంకజం వాయునా భవద్బల విజృంభితః పవనపాతసీ పీతవాన్ తవైవ కృపయా పునః సరసిజేన తేనైవ సహ ప్రకల్ప్య భువనత్రయీం ప్రవవృతే ప్రజానిర్మితౌ తథావిధ కృపాభరో గురుమరుత్పురాధీశ్వరా త్వమాశు పరిపాహి మాం గురుదయోక్షితైరీక్షితైః. శ్రీహరయే నమః.